감기의 의학적 명칭은 급성 바이러스형 빈도염 또는 그건 잘 모르겠네. 내가 도울 수 있는 다른 보니 감기 걸렸니? 아이고 보니야, 감기 안 걸리려면 평소에 건강관리 잘해야 돼. 첫째는 옷도 따뜻하게 입어야 되고 운동도 적당하게 해야 돼. 평소에도 우리가 체온이 1도만 더 올라가도 그 면역 능력이 좋아져서, 그러니까 목과 어깨를 따뜻하게만 해도 감기는 안 걸리겠지? 한방에서는 제일 좋은 거 뭐? 쌍화탕. 감기가 조금 더 깊게 들었어, 쌍배탕. 감기가 걸렸을 때는 초기에 얼른 약을 먹고 치료하는 게 최고야. 보니야, 너 왜 그러니? 기침하다 허리 디스크 터지는 사람들 많잖아. 컹컹 하면서 온몸이 울리는데 그때는 허리의 근육이 자꾸 수축을 해. 그래서 디스크는 점점점 심해지게 돼 있어. 기침이 나오려고 한다 그럴 때는 얼른 내가 숨을 다 내쉬어야 돼. 배에다 힘을 꽉 줘. 목으로 기침을 해. 그렇게 하면 허리 아파지는 거 예방, 디스크 터지는 거 예방. 오케이? 너무 걱정하지 마라. 너같이 급성요통으로 고생할 때는 우리 한의학에서 동작침법을 사용하면 아주 효과가 탁월하다. 그래서 선생님이 지금서부터 이제 동작침법을 사용할 텐데, 동작침법에 대해서 설명해 줄게. 선생님이 해줄게. 여보세요. 여기 헬프 MST 좀 해야 되겠는데. 자, 보니 MST 준비해 주세요. 보니 이제 괜찮니? 여러분, 올겨울은 감기 없이 건강하게 보내세요. 감기 안녕. 이제 나 못하겠다. 이제 안 할래.